ตอนนี้ก็เปิดเทอมแล้วเด้อพี่น้อง ลูกหลานก็พากันไปโรงเรียน แต่ว่าพี่น้องสงสัยบ่ สมมุติว่าถ้ามันขึ้นมหาลัยแล้วเนี่ย เฮาสิหาเงินค่าเทอมมาแต่ไส คิดแล้วมันก็วิงเวียนศีรษะเติบอยู่เนาะ อันนี้ก็เป็นอัตราดอกเบี้ยเงินฝากธนาคาร มันก็บ่ได้หลายดอก ประมาณ 2% ต่อปี อันนี้ก็เป็นการคำนวณ สมมุติว่าผู้ใหญ่เนี่ยออมให้ลูก ตั้งแต่มันเกิดจนมันอายุ 18 ปี หรือก็คือประมาณ 216 เดือน ออมเดือนละ 500 บาท ดอกเบี้ยธนาคารเนี่ยประมาณ 2% ต่อปี มันก็สิได้เงินประมาณ 130,000 เงินต้น 108,000 ดอกเบี้ย 20,000 กว่าบาท มันก็บ่พอดอกในการเรียนมหาลัย ผู้ใหญ่ก็เลยลองปรึกษา AI เบิ่ง จารย์ๆ มันพอสิมีวิธีที่มันได้เงินหลายกว่าฝากธนาคารบ่ มันก็พอมีอยู่เด้หำ หำฮู้จัก S&P 500 บ่ มันให้ผลเฉลี่ยตอบแทนประมาณ 8% ต่อปีเด้หำ S&P 500 มันบ่แม่นร้านขนมเด้ มันเป็นหุ้น 500 โตที่มีมูลค่าสูงแฮง พ่อใหญ่ก็บ่มีเงินดอกไปซื้อหุ้น 500 โต พ่อใหญ่ก็เลยไปเบิ่งกองทุนที่มันลงทุนใน S&P 500 ก็มีหลายกองทุนอยู่ ก็เลยลองถาม AI เบิ่งว่าเนี่ย ถ้าลงทุน 500 บาทเนี่ย ทุกๆเดือนเป็นเวลา 18 ปี สิให้ผลตอบแทนเท่าใด พอคำนวณแล้วล่ะหมอก็บอกว่ามันก็จะได้เงินประมาณ 200,000 กว่าบาท กำไรนี่ประมาณ 90,000 เกือบ 100,000 ซึ่งมันก็หลายกว่าฝากธนาคารเติบ บางคนก็อาจสิออมมากกว่า 500 บาท มันสิได้ผลตอบแทนหลายกว่าเก่า การออมเพื่อการศึกษานี่เป็นสิ่งสำคัญ ลองไปพิจารณากันดีๆเด้อ ลองวางแผนดีๆ เพื่ออนาคตที่สดใสของลูกหลาน